नमस्कार, माय माउली हिंदी समाचार में आपका स्वागत है और मैं हूँ शेख इस्माइल। आज ही वो दिन है जब भारत का संविधान पारित किया गया था। भारत के संविधान के 7 दशक बीत जाने के बाद भी आज भी केंद्र और राज्य सरकारें आदिवासियों को एक घोंसले का कपड़ा भी उपलब्ध कराने में पूरी तरह से विफल रहे हैं। केंद्र और राज्य सरकारें कुमराम भीम कॉलोनी मवाला मंडल आदिलाबाद जिले में रहने वाले आदिवासियों को रेलवे, पानी, बिजली, शिक्षा और चिकित्सा सुविधाएं प्रदान करने में पूरी तरह से विफल रहे हैं। फिर भी केंद्र राज्य सरकार ने तुरंत प्रतिक्रिया देना चाहिए कि पानी, बिजली, शिक्षा प्रदान की और कुमराम भीम कॉलोनी में रहने वाले आदिवासियों को चिकित्सा सुविधाएं और आदिवासियों के जीवन में अंधेरा दूर करने की मंजूरी देनी चाहिए। आज के दिन ये 75वें संविधान दिवस के अवसर पर हम बात कर रहे हैं। हम आदिवासी अधिकार संघर्ष समिति तुडुम देब्बा की राज्य समिति की ओर से भारत के संविधान में निहित अधिकारों की रक्षा करने की अपील करते हैं। पिछले साल 2 अक्टूबर को गांधी जयंती मनाने के लिए अमूल्य और कुमराम भीम कॉलोनी में रहने वाले आदिवासियों को घर के प्लॉट देने थे और जब मैं आदिलाबाद जिले से कुमराम भीम कॉलोनी से हैदराबाद प्रगति भवन तक पैदल यात्रा पर जा रहा था तो मुझे तत्कालीन सरकार ने गिरफ्तार कर लिया था। कवच और आश्चर्य के लिए आदिलाबाद ले जाया गया, जैसा कि इतिहास में पहले कभी नहीं हुआ। बच्चों के साथ सैकड़ों मील दूर पैदल चलना वो चीज़ है जो पूरे देश को जला देंगी। फिर भी सरकारें और शासन वर्ग अधिकारी सोच रहे हैं कि निर्दोष आदिवासियों को घर दिलाने में मदद करने के लिए कह रहे हैं और तुरंत इंद्रम्मा घर बनवाएं और बिजली, सड़क, पेयजल, शिक्षा और चिकित्सा जैसी बुनियादी सुविधा प्रदान करें। सुविधाएं निवास पर आ रहे हैं और शहरी क्षेत्रों में आजीविका चलाने के लिए मजदूरों के रूप में काम कर रहे हैं। आदिवासी ऐसे स्थिति में हैं कि वे घर का किराया भी नहीं दे सकते हैं। वे पिछले कुछ सालों से कुमराम भीम कॉलोनी में झोपड़ियों में रह रहे हैं और आदिवासियों के साथ अन्याय करने के लिए अधिकारी यहाँ नकली कपड़ों और गुमनाम में जगह के साथ साथ निष्पक्ष अदालत में जाते हैं। किसी भी स्थिति में आम जनता को, बुद्धिजीवियों को, विभिन्न राजनीतिक दलों के प्रमुख नेताओं को, मजिस्ट्रों को आदिवासी अधिकारी संघर्ष समिति की ओर से, तुडुम देब्बा पार्टी की ओर से कुमराम भीम कॉलोनी के लोगों को हम आपसे हार्दिक अभिनंदन करते हैं और हमारे भविष्य के लिए, हमारे बच्चों के भविष्य के लिए, आदिवासी मनगढ़ा के भविष्य के लिए कृपया संविधानिक रूप से सरकार बनाने वाले आदिवासियों को आतंकित न करे। और हम जमीन पर रह रहे हैं, हमें जनता सरकार पर पूरा भरोसा है कि सरकार हमेशा हमारे प्रति दयालु रहेंगी और हमारे लिए एक पक्का घर बनाएंगी। ऐसा तुडुम देब्बा के अध्यक्ष భారత రాజ్యాంగాన్ని చదవండి, భారత రాజ్యాంగాన్ని చదవండి, జై ఆదివాసీ, ఆదివాసీల ఐక్యత, తుడుం దెబ్బ నాయకత్వం, ఈరోజు భారత రాజ్యాంగాన్ని ఆమోదించినటువంటి నవంబర్ 26 రోజు కాబట్టి 7 దశాబ్దాలు గడిచిపోయినప్పటికీ కూడా ఆదివాసులకు కూడు గూడు గుడ్డ కల్పించడంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు పూర్తిగా విఫలమని చెప్పేసి మేము భావిస్తున్నాం. ఎందుకంటే ఇక్కడ కుమరాం భీమ్ కాలనీ ఆదిలాబాద్ జిల్లా కేంద్రం మావాల మండలం కుమరాం భీమ్ కాలనీలో గత 17 సంవత్సరాల నుండి గుడిచెలు వేసుకొని నివసిస్తున్నటువంటి ఆదివాసులకు ఇంటి స్థలాలకు పట్టాలు ఇవ్వాలని, కరెంటు, విద్య, వైద్య సౌకర్యాలు కల్పించాలని కోరుతూ అనేక సందర్భాల్లో కేంద్ర రాష్ట్ర ప్రభుత్వాలకు, జిల్లా కలెక్టర్లకు, సీఎం గారికి విజ్ఞప్తి చేసినప్పటికీ కూడా ఇప్పటి వరకు మా సమస్యను పరిష్కరించడంలో పూర్తిగా విఫలమయ్యారు. కాబట్టే ఈరోజు భారత రాజ్యాంగం ఆమోదించిన రోజు కాబట్టి మేము ఇవాళ కోవలత్తులతోటి ఇవాళ నిరసన వ్యక్తం చేయడం అనేది జరుగుతున్నది. ఎందుకంటే మా యొక్క ఆదివాసీ బ్రతుకుల్లో చీకటి ఉన్నది కాబట్టి ఈ చీకటిని
పారదోలి వెలుగులు నింపాల్సిన బాధ్యత వల్ల కేంద్ర రాష్ట్ర ప్రభుత్వాలపై ఉన్నది. కానీ ఇప్పటికీ మాకు ఇంటి స్థలాలకు పట్టాలు, కరెంటు, విద్య, వైద్య సౌకర్యం కల్పించడంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు విఫలమైనాయి. కాబట్టి ఇప్పటికైనా మేము కేంద్ర రాష్ట్ర ప్రభుత్వాలకు విజ్ఞప్తి చేసేది ఒకటే, ఇవాళ స్వాతంత్రం సిద్ధించి 76 సంవత్సరాలు గడిచిపోయినప్పటికీ కూడా ఆదివాసులకు ఇవాళ ఈ తక్షణ మౌలిక సమస్యలు కల్పించడంలో పూర్తిగా విఫలమయ్యారు. కాబట్టి ఇప్పటికైనా మేలుకొని ఎవరైతే ఇక్కడ కుమ్రంభీం కాలనీలో నివసిస్తున్నటువంటి ఆదివాసులు ఉన్నారో వాళ్ళందరికీ కూడా వెంటనే పట్టాలిచ్చి కరెంటు, విద్య, వైద్య సౌకర్యాలు కల్పించాలని చెప్పేసి ఇవాళ భారత రాజ్యాంగం ఆమోదించిన రోజు సందర్భంగా మేము ఇవాళ కేంద్ర రాష్ట్ర ప్రభుత్వాలకు విజ్ఞప్తి చేస్తున్నాం. కాబట్టి ఇవాళ న్యాయస్థానాలకు కూడా మేము విజ్ఞప్తి చేసేది, అప్పీల్ చేసేది ఒకటే, మీరు మానవత దృక్పథంతో ఆలోచించి కేంద్ర రాష్ట్ర ప్రభుత్వాలకు మీరు విజ్ఞప్తి చేయాల్సినటువంటి అవసరం ఉన్నది. కాబట్టి కేంద్ర రాష్ట్ర ప్రభుత్వాలతో పాటు న్యాయస్థానాలు కూడా ఇవాళ ఆదివాసులపై సానుకూలతో స్పందించి మా యొక్క సమస్యలు ఏవైతే ఇవాళ ఇక్కడ నివసిస్తున్నామో మాకు వెంటనే పట్టాలిచ్చి, కరెంటు ఇచ్చి, నీళ్ళిచ్చి, విద్య వైద్య సౌకర్యాన్ని కల్పించి మమ్మల్ని ఆదుకోవాలని చెప్పేసి ఇక్కడ కుమ్రంభీం కాలనీ ఆదివాసీల పక్షాన ఆదివాసీ హక్కుల పోరాట సమితి తుడుందెబ్బ తరపున మేము ఇవాళ రాష్ట్ర ప్రభుత్వానికి విజ్ఞప్తి చేయడం జరుగుతున్నది. జై ఆదివాసీ! కుమ్రంభీం కాలనీలో నివసిస్తున్న ఆదివాసీలకు, కుమ్రంభీం కాలనీలో నివసిస్తున్న ఆదివాసీలకు, కుమ్రంభీం కాలనీలో నివసిస్తున్న ఆదివాసీలకు జై ఆదివాసీ!